그 무실하꼬 김태형 그 무실하꼬 석진아 무대하다 안무 한번 틀렸다고 슬퍼하지 말거라 그 무실하꼬 다음엔 그 부분 안 틀리면 되지 남준아 손키스하고 멘붕 오지 말거라 그 무실하꼬 너의 손키스로 인해 많은 아미분들이 심쿵을 한다 윤기야 다음 생엔 돌멩이로 태어나고 싶어 하는데 걱정 말거라 그 무실하꼬 내가 항상 그걸 몸에 지녀 너와 아름다운 곳을 많이 가리라 호서가 무대에서 안무 틀리면 항상 무서운 표정 짓는데 그러지 말거라 그 무실하꼬 김인아 다이어트 때문에 의미탈 때문에 무대 한번 실수한 거 다 너무 스트레스 받지 말거라 그 무실하꼬 넌 무대에서 뭘 해도 내가 본 사람 중 가장 멋진 사람인 거에 변함없어 정국아 형들 놀리고 괴롭히고 더 괴롭히려고 운동하고 그러지 마라 그 무실하꼬 막내는 애교가 많을수록 귀엽다 지금은 귀엽지가 않다